안녕하세요. 실시간 키나일입니다. 다이어트 댓글을 보고 요구르트가 떠오르셨다면 좋아요 한 번씩만 부탁드립니다. 아 맞다, 여러분 실시간에 랜덤 게임이 생겼대요. 지금 어느 정도 들어오신 것 같으니 한번 해보겠습니다. 궁금한 건 못 참아서요. 이렇게 바로 시작한다고? 아무튼 이걸 어떻게 그리지? 그림 잘 못 그리는데 왜 하필 부담스럽게 첫 번째. 그런가요? 다시 한번 시도해볼게요. 이게 뭐야? 정답 도전, 해변? 바다? 비록 꼴찌했지만 그래도 엄청 재밌었네요. 그쵸? 다음에 또 해요. 아 귀찮은데. 다녀오겠습니다.
어디 콩나물 사고 남은 돈으로 뭐 사지? 어? 저기 무슨 초록색 좀 생기신 분이 있네. 좀비. 맞아. 좀비같이 생겼어. 긴장하신 건가? 뭐야? 진짜 좀비였어? 일단 집으로 도망치고 보자. 이게 뭔 일이래? 엄마, 나도 가다가 좀비 만났는데 좀비가 나한테 돌진해서 급하게 집으로 돌아온 거야. 콩나물은 못 샀고. 아무튼 뉴스 틀게. 속보입니다. 지금 좀비들이 곳곳에서 출몰하고 있다고 합니다. 영화 속에서만 보던 그 좀비가 맞습니다. 절대로 밖으로 나가지 마시고 집에서 안전하게 기다려주세요. 지금 과학자들은 좀비들을 물리치려고 만들고 있다고 하니 절대 밖으로 나가지 마시길 바랍니다. 모두까지 조심하십시오. 헐, 영화에서만 보던 좀비가. 뭐? 여러분, 지금은 토요일 오전 8시 21분인데요. 너무 배고파요. 지금 제 옆에는 나일이가 테이프를 가지고 놀고 있습니다. 나일이가 볼펜을 째려보고 있어요. 아, 맛있는 거 먹고 싶다. 그리고 지금 배터리가 14%입니다. 정말 안 궁금한 사실이었죠? 저 이부 편집 너무 좋아요. 기포가 펑펑 터지는 느낌. 아무튼 그럼 전 이만 실시간 끌게요. 끝까지 시청해주셔서 감사하고 재밌게 보셨다면 구독 한 번씩만 눌러서 하리보가 되어주세요. 알림 설정도 해주시면 제 영상이 올라왔을 때 알림을 받아보실 수 있어요. 그럼 진짜로 안녕히 계세요. 정.